มาละเด้อ ช่องอีสานโชว์ทีวี หลานนี้ได้เมียมาอยู่ซ้อนนอนฮ่วมดอกเคียงกาย ใจบ่หมายมีทุกอย่างใดดอกพ่อน้อย ลมว้อยๆ ยามแลงนั้นก็ส่วนกันเอ้ยนอเข้าป้อน ตกถึงตอนนอหุงเช้า บ่าเคยเข้าแม่นป่าดอน งานประจำมันบ่ย้อน ทำงานก่อนตอนเย็นมา นางพังงาได้เนาเฮือน ได้แต่งแลงเนื้อเอาไว้ นับตั้งแต่ท้าวกำพร้าได้นางพังงา พี่น้องเอ้ย สุขกายสำบายใจใสสิทอ บักกำพร้าได้เมียผู้งาม ทั้งมีเพื่อนที่แสนดีคือผีน้อย สามารถฮู้เหตุการณ์ล่วงหน้าได้เบิดสู่อันสู่อย่าง บ่ว่าสิฝันแนวใด เก่งแท้ๆ บ่แม่นผีธรรมดา มามื้อนี้ ผีน้อยก็ออกไปป่าแล้ว บักจ่องก็ไปแล้ว บัดนี้กำพร้าสิเอิ้นพังงาออกมาสั่งเบิ่งก่อนนะ พังงาเอ้ย พังงาเมียพี่อยู่ไสน้องหล่า ออกมาหาอ้ายกำพร้าจักคราวแหน่ อันนี้พังงาฮ้อนเอาได้ ฟืนดังไฟได้เต็มตา ละเตือนขึ้นมานั้น เล่าผัวเพียงเจ้าได้ตื่นตาม ละการหุงหาข้าวน้ำทุกอย่างทำสำเร็จ ทำอาหารบ่พอเม็ดกะเล่าเศษในเฮือนเยา ละห่อแนวกินกับข้าว เอาให้ชายกำพร้าพี่ ละเพิ่นสิเดินไพลี พังงาสิขนอแก้วไปหาอ้าย เบิ่งก่อนนา นานวลนวลเอ้ย โอ้ย โอ้ยนา เอ้ยละนา ยังใดกำพร้า พังงาตื่นขึ้นมาแล้ว ได้เตรียมอาหารการกิน ห่อข้าวห่อน้ำให้อ้ายแล้ว มีดพร้าจอบขวัญ พังงาก็เตรียมให้ทุกอย่างแล้ว อ้ายกำพร้าขาดตกบกพร่องอันใด เว้าให้พังงาฟังเบิ่งดู อ๋อ บ่มีอันใดดอกพังงา ก็คือว่า อ้ายกำพร้าน่ะ เป็นห่วงน้อง ยามเจ้าอยู่เฮือนอยู่ซานผู้เดียวซะดอก ย้านเจ้ามีภยันอันตรายใดๆ เพราะฉะนั้นก่อนอ้ายสิไปไฮ่ไปนา ก็ได้เบิดสู่อันสู่แนวแล้วล่ะ ปานนี้บักจ่องหิวข้าวตาเหลือกแล้ว บักผีน้อยก็คือกัน ก็ไคแหน่อยู่ดอก หมอนี่ฮู้จักอดจักหน่อย ก็เลยตวนเพิ่นออกเพิ่นไปก่อน บ่เป็นหยังดอกอ้ายกำพร้า เป็นห่วงพังงา พังงาก็สิรักษาตัวให้ดีดอก มีพวกเอื้อยเตี้ยเอื้อยยาวอยู่ อ้ายสิเป็นห่วงอิหยังกะดอแท้เนาะ แต่ว่าอ้ายพังงา พังงาอยู่บ้านแล้ว อ้ายไปทำงานนั่น ฟ้าวไปฟ้าวมาเด้อ อย่าสะเฮ็ดหนักหลายงานนั่นน่ะ เฮ็ดไปมื้อละเล็กละน้อยก็ได้ดอก พังงานั่นเป็นห่วง เดี๋ยวสิบ่สบายเด้ อ๋อ ขอบใจพังงาที่เป็นห่วงอ้าย อันนี้ละ ขอให้น้องนั่นรักษาเนื้อรักษาตัวดีๆ อย่าสะออกจากบ้านจากเฮือน ให้น้องนั่นอยู่ตั้งแต่ในเฮือนเด้อพังงาเด้อ อ้ายเป็นห่วงซะเด้ จ้า บ่เป็นหยังดอก อ้ายไปก่อนเด้อพังงา มันได้สวยเด้อ จ้า บ๊ายบาย อ้ายกำพร้ากับพวกอ้ายผีน้อยก็ได้ไปทำงานแล้ว พังงาคิดว่าสินั่งเล่นอยู่หน้าบ้าน เอ้ย ชื่อเตี้ย เอ้ยยาว โอ้ย ติ โอ้ย ก็สั่งกันล่ะเนาะ เบิ่งดู ตื่นสวยว่าซั่น หมู่เจ้าก็ได้ เฮ้ย เฮาว่าหิวน้ำแฮงๆ ขอกินเมียนกระท่อมหลังนี้ล่ะ ไป ไป ก็ซั่นก็ไปขอกินกระท่อมหลังนี้ ไป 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 นี่ล่ะอีหล่า เฮาว่า นี่แม่ใกล้ๆ นี่แม่ ฮะ มันเสียงผู้ใดล่ะอีหล่าหั่นนี่ กระท่อมแม่ น่ารักให้เนาะ นั่ง โอ้ย กระท่อมขาดหน้าตั้งกาแฟเบิดแล้ว ปาด จังไดมาจังสิมา แม่นอยู่ อียาว อีห่ามึง กูว่ามันเดิกมันดื่นแล้ว เป็นหยังคือจะมาตะเว็นขึ้นยามนี้ จังว่ากูว่าอยู่แล้ว จังไดจังมาแจ้งยามนี้หั่นนี่ ไปเบิ่งกันนะ ไปเบิ่งกันนะ เฮ้ยหมอ หยัง เออ ไทยเอ้ย ยาว หยังเตี้ย โอ้ ว้าว ตะวันชิงภพ เฮ้ย เจอผีเหรอเฮาบัดนี้ เจอผีเหรอ ผีจังไหนหมู่ข่อยเป็นคน ตะเวนบ้านพ่อเมียนเด้อ หัวล้านตัวนี้ ห้าหัว เออ นั่นแหละ กูว่ากู เฮ้ย กูว่าอยากเว้าซื่อๆ กูมีสายสิญจน์ดิเฮ้ย กูมีสายสิญจน์ดิเฮ้ย กูยังมีพระตัว มึงสิมาแย่งกับกูบ่ อันโทษเถอะครับ อันบ้านนี่มีคนอยู่บ่น้อนี่เฮ้ย เอ้า กะสิมีแต่คนตัวนี้ยืนอยู่นี่ ตามมาเมินสันบ่บักอันนี้ ปาด เฮาปาตัวเป็นนั่งนี่ขนาดงามกว่าหมู่นี่แหมเนาะ นี่ นี่ ที่พระองค์ฝันแหม กูบ่ บ่แม่นนี่ติที่พระองค์เพิ่นฝันนั่นน่ะ หึ เฮาว่า อันกูบ่อ้ายงามกว่าหมู่ เฮ้ย มึงถอยไปอีห่านี่ ฮะ มึงถอยไป เผา มึงเผา เผา เผา ป๊าด อันโทษเถอะครับ คนชุดเหลืองๆนั่นแหมครับ อันถามได้เถอะครับ อันบ้านคุณอยู่แถวนี้บ่ครับ แม่นนี่บ่บ้านกำพร้า ฮะ ฮะ แม่นนี่บ่บ้านกำพร้า อันคุณฮู้จักบักกำพร้าบ่ครับแหม ถามหาพี่กำพร้าว่าติคะ แม่น แม่น รู้จักอยู่ค่ะ พี่กำพร้ากับผัวฉันนี่ล่ะ โอ้ย มาสร้างว่า เจ้านี่นะ เปิดบักกำพร้ามันจะได้มาได้เมียงามแต่ เอาจังสิเฮาว่า ได้การแล้วเฮากลับไปทูลพระองค์เลยเฮาไหม ไป ได้การแล้วไปบอกพ่อพระองค์เลยไป มีธุระอีหยังกับพี่กำพร้าบ่ อันคะ บ่มีธุระอิหยังบ่ครับ ไกลมาได้ยินชื่อเสียง ก็เลยถามลองเบิ่งซะดอก บักกำพร้าบ่ทันตายแน่แม่นบ่ จ้า อันจังซั่น พี่กำพร้าบ่ทันตายดอก จั่นทุกข่อยกลับก็ได้ซั่นเด้อ เฝ้ามา เฝ้ามา มาพ้อหน้าพ้อตาหลุนยาวโลดนี่แม่คำ เป็นจังใดทหารชาววัง จังใดคือสิมาถามข่าวหาพี่กำพร้า จังว่าเจ๊มา จังว่ามันมีธุระบาปังอีหยังสิได้มาถามข่าวถามข่าว อย่างก็ยังสงสัยอยู่นี่นี่พะงา บ่แม่นพญาเมืองเพิ่นสั่งมาบ่ เมื่อย เพิ่นสิมาเป็นห่วงเป็นใยอีหยังพี่กำพร้าหรือสิ มันต้องมีเรื่องเกี่ยวพันกันแน่นอนเนาะเอื้อยเนาะ คันขึ้น จังใดก็ซ่างเอาน้ำขุ่นใบในน้ำใสใบนอกเนาะหล่าเนาะ จ้า บ่เป็นหยังดอก บ่ดีดอกเอื้อย คันขึ้นเฮานั่งอยู่ข้างนอกอีก เดี๋ยวสิมีคนมาถามอีกเด้ เข้าไปอยู่ในบ้านเนาะเอื้อยเนาะ ละพังงาบ่ได้เยินเดินเข้าบ่อนไปนอนรอ ละบ่มีเสียเวลาออกท่าเดินเนาะเพิ่นยาย ละบ่ได้หมายนำไผพุ้นลอพ่อคุณกำพร้าพี่ ละไปนอนรอคนดี อยู่ในเฮือนเบิ่งกันนาไปคอยท่า แม่นมิ่งผัวบัวลอยวังเอ้ย โอ้ย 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 เด้น้อง ไปเถอะยายไป โอ้ย เดชะให้เจ็บในในปานหัวใจมันมาง ระบ่มีทางได้มาห่างมาแบ่งรักแสลงเมื่อนี้ปัดไปที่ด้วยตา ด้วยเพราะว่าอ้ายพี่มาห่วงไปหนีความแฟนสาวได้เบิ่งดาวลืมน้อง ของข้อยเกิดบ่มีเจออ้ายพี่คักละน้อหานี่ปัดไปที่ด้วยพัง เพราะว่ารักพังที่นารักเรามาขาดมันขนาดหัวใจ เจ็บช้ำระกำข้างในมันปวดหัวใจจนไม่มีวันลืม ชีวิตสาวนาอกหักเพิ่งรู้ความรักก็สะดือสะดึง นั่งเหงาเพิ่งเข้าใจไม่ลืม ถ้าน้ำตาซึมคิดอยากลืมคนดี แต่มันก็ลืมไม่ได้ เพราะภาพที่ไรก็เหงาใจทุกที เจ็บช้ำระกำที่มีร้อยวันพันปีจะไม่มีวันลืม ซึมใจเศร้าปานว่ากินยาเมาวันมาเอามาอ้างงานเพราะบางเธอดีคนนี้แท้บ่น้อง อยากพบพ้อคำว่าสมหวัง อยากพบพ้อคำว่าสมหวังบ่อีทั้งแนวใดอีส่วนใจที่ดีลง ส่วนใจที่ดีลง เสนาไปนอสืบข่าว และตาวันลงนอกค่ำค่อยป่านนี้บ่เต้ามา และจักไปพบพ้อดอกนางแพงหรือว่าบ่ และเฮาต้องรอนออยู่ยัง อยู่แถวนี้นี่ก่อนนาละนาม บ้า ตั้งแต่ให้เสนาไปสืบหานางพังงา หรือว่าไปสืบเบิ่งท้าวกำพร้า ก็ยังบ่เห็นลบลาวตาวขึ้นมา เอาละ มื้อนี้สินั่งรอคอยอยู่นี่ซะก่อนนะ โอ้ย มาแล้วข้าน้อย มาพอดี ครับ เอาเป็นจังไดล่ะเสนา โอ้ย เห็นบ่ จะแม่นไปพ้อช้างเผือกอยู่กลางไพรข้าน้อย คือจังพระองค์ฝันล่ะ งามคักงามแน่ครับ เอาจังไดจังว่าซั่น เป็นความจริงบ่ เป็นความจริงเลยครับ บักกำพร้าก็บ่ทันตายเดี๋ยวนี้ เดี๋ยวนี้ ก็คือนางพังงา เป็นเมียของกำพร้า โอ้ ชื่อว่านางพังงา ครับ นางในฝันของข้าพเจ้าที่ฝันเนี่ย ครับ งามคักงามแน่ บักกำพร้าก็ยังบ่ตาย ยังครับ ยังเป็นคนอยู่คือเก่า มันจังไดจังเอาไปอยู่บ่อนคนบ่ท่องปองผีเที่ยวมันยังบ่ตายอยู่ นางคนนี้เป็นเมียของกำพร้าเด้ครับ เป็นเมียของกำพร้า ครับ แสดงว่าบักกำพร้านี่มันร่ำรวยผิดปกติขึ้นแล้วแม่นบ่ ครับ มีแล้วเดี๋ยวนี้ เอา ถ้าเฮาไปเดี๋ยวนี้เลยไป ครับ ฮ้อนใจยิ่งนัก ไป เฮาต้องออกเดินทางเลย ไป ครับ เสนา มันสิช้าก่อนเร็ว ไป ครับ เดี๋ยว เดี๋ยวเพคะเสด็จพี่ สิฟ้าวไปไสเพคะ คือว่าเดี๋ยวนี้เนี่ย เสนาเขาได้มาทูลว่า บักกำพร้าเนี่ยเขามาก่อกวนอยู่ในเมือง มาขอเขาอีก แล้วพี่นี่สิไประงับเหตุเนาะ โอ้ย เดี๋ยวนี้อ้ายกำพร้าน่ะมันสร้างความเดือดร้อนให้เมืองของเฮาอีกแล้วติเพคะเสด็จพี่ แม่นแล้ว เสนาเขามาทูลพี่จังซั่น โอ้ พี่ก็ต้องสิฟ้าวไป ธรรมดากษัตริย์ก็ต้องไปดูแลไพร่ฟ้าราษฎรแม่นบ่ล่ะน้อง อุ้ย แม่นแล้วเพคะเสด็จพี่ คันซั่นก็ให้ฟ้าวไปซะ เพื่อประชาราษฎร์ของพวกเฮาสิได้มีสุขแม่นบ่เพคะ แม่นแล้ว จังซั่นให้น้องนี่รักษาการแทนพี่เด้อ เพคะเสด็จพี่ พี่ก็สิได้ไปฟ้าวไปแล้วก็สิฟ้าวมาดอกแป๊บเดียว จ้า เอ๊ะ เป็นหยังเสด็จพี่นี่คือทรงลุกลี้ลุกลน หนูตูน หนูตูน เพคะเสด็จแม่ มาหาเสด็จแม่ เดี๋ยวเสด็จแม่มีเรื่องสิปรึกษา มีเรื่องหยังบ่เพคะเสด็จแม่ ซื่อหยังบ่ซื่อ ซื่อว่าตูน โอ้ กูอยากอายปาก ทีแรกซื่อว่าแป๋ อีแม่เอ้ย บ่ได้ผัวก็เลยซื่อว่าตูน จังซี่เด้คุณลูก แม่น่ะสงสัย เป็นหยังเสด็จพ่อของพวกเจ้าน่ะทรงลุกลี้ลุกลน แม่นอีหลีล่ะเพคะ เสด็จพ่อน่ะต่างเก่าต่างหลังหลายเพคะเสด็จแม่ เอาจังซี่ จังใดเพคะ จอบเบิ่งแม่นบ่ เพคะ คันได้ยินข่าวก็มาหนาหู เฮาก็ต้องไปจอบเบิ่ง ไปลูกหล่าไป เพคะเสด็จแม่ ละเป็นจังได๋น้อแม่ป้าแฟนศรัทธา อย่าฟ้าวเบิ่ง นิทานเหลือเพียงเล็กน้อย กำลังต่อยอีกต่อไป เป็นจังได๋ก็สิได้เดินเข้าใส่ในนิทาน อีกบ่นานก็คงเห็นเรื่อง สิเป็นให้มันแจ้ง ละไผผู้แปลงคำเว้า ไผมัวเมาเข้าในเรื่อง ละมาฟังสีหางผู้ใหม่ซ้ำ สินำเรื่องแม่ลาต่อไป นานวันใน เอ้ย โอ้ยหนอ โอ้ยหนอ ละนา และกล่าวถึงผมผีน้อยผู้นอนคอยได้ซอยมุง และได้มาอยู่สืบสร้างทางกำเสี่ยวสหาย และหมอกำพร้ามันบ่ได้โชคร้ายได้เมียอ่อนมานอนนำ และผีน้อยเลยทำใจคิดเบิ่งเหตุการณ์จนเห็นแก่ ลางแสลงเตือนใจไว้ย้านพังงามีภัย ตาเล็งได้โอ้ยนอนหำ และอยากบอกแม่งามคำ ให้ระวังไว้ด้วย ให้ระวังไว้ด้วย เขาสวยได้ แม่นด่วนมา โอ้ย โอ้ย ละนะ ผีน้อยเป็นลางแท้ คือมีหยังสิเกิดเหตุ อยากสิบอกนาฏหล้าพังงาน้อยผู้อยู่นำเบิ่งเด้ ผีน้อยเกิดสังหรณ์ใจจังใดก็บ่ฮู้ มื้อนี้สิเอิ้นพังงากับกำพร้าออกมาบอกเพิ่นก่อนนะ กำพร้าเอ้ย พังงา ออกมาหาเฮาจักคราวแหน่เฮ้ย ลุกไป โอ้ย จะว่าส่งเสียงอีหยังแต่เช้าแต่เช้าดอก ผีน้อยก็ได้ มีเรื่องแนวใดบุบ่นี่ มีหยังก็ออกมาโลด มีหยังล่ะผีน้อย โอ้ย ออกมาแล้วติเฮ้ย ใส่ล่ะพังงานั่นน่ะ นั่นเด้ กำลังมานำก้นอยู่นี่ เฮ็ดกับข้าวกับน้ำบ่ทันแล้วติเดี๋ยวนี้ กำลังเฮ็ดกันอยู่ ตัวมีเรื่องอันใด เฮ้ย บ่มีเรื่องหยังดอก แต่ว่าเฮามีเรื่องหนึ่งสิบอก จักเป็นจังได๋ผู้ใจเฮาเดี๋ยวนี้เกิดสังหรณ์ใจเป็นลายต่าง คือสิเกิดเหตุร้ายกับพังงาจังซั่นล่ะเฮ้ยหมอ เอ้า มาคือว่าจังซั่นผีน้อย เฮ้ย ว่าจังซี่แหล้ว มันสังหรณ์ใจอีหลีเด้ สังหรณ์ว่าจังใด เฮ้ย มันว่าจังได๋บุ คือจังสิเกิดเหตุร้ายเกิดด่วนสองสามมื้อนี่ล่ะ ข้างหน้านี่ล่ะ ว่าจังใดพังงา คือว่าจังซั่น เจ้าสิบอกพังงาให้ระมัดระวังตัวซั่นดอก อ้ายผีน้อย เออ บ่แม่นเจ้าคิดหลายซื่อบ่อ้าย โอ้ย อ้ายบ่ได้คิดหยังหลายดอก มันเกิดขึ้นเองตอนนั้นล่ะแนวหมู่เนี่ย เวลาพังงาอยู่เฮือนอยู่ซานผู้เดียว อ้ายผีน้อยกับอ้ายกำพร้าไปไฮ่ไปนา คันหาคนไปคนมาให้ระวังเนื้อระวังตัว อาจจะไปไว้ใจทาง อย่าจะไปวางใจคนเด้อ อ๋อ สิให้พังงาทำตัวแบบนั้นวันต่อ จ้า บ่เป็นหยังดอก บ่ต้องเป็นห่วงพังงาดอก ถ้ามันเกิดขึ้นมาอีหลี เชื่อโลด พังงาเอาตัวรอดได้ โอ้ย มันก็ดีใจอยู่ พังงา คันน้องเว้าจังซั่นก็ได้ อ้ายก็ดีใจหลายๆ แต่ว่าอ้ายก็ยังเป็นห่วงเจ้าอยู่ดีนั่นละ เอาจังซี่ซะ คันอยู่เฮือนอยู่ซานนั่น พยายามอย่าสะเว้ากับผู้กับคน ผู้ใดมาหาก็ฟ้าวย่างหนีโลด เด้อพังงาเด้อ บ่เป็นหยังดอกอ้าย พังงาน่ะ มีเอื้อยเตี้ย เอื้อยยาว คอยระวังอยู่ดอก บ่เป็นหยังดอก พวกอ้ายไปไฮ่ไปนาบ่ต้องกังวลใจหยังดอก สบายใจโลด จังซั่นรักษาเนื้อรักษาตัวเด้อพังงาเด้อ จ้า ไปก่อน ไปผีน้อย จักหน่อยจังให้บักจองเอาเขาไปส่งนำก้นเนาะ ไปยัง เอ๊ะ มันสิเป็นลางคืออ้ายผีน้อยว่าอีหลีบ่ จังใดก็ตามแต่ พังงาก็บ่สบายใจอยู่ ได้ยินอ้ายผีน้อยเว้าก็ได้ สินั่งเล่นอยู่หน้าบ้านก่อน คันอารมณ์ดีจักหน่อย ใจดีขึ้นมาจักหน่อย จังสิเข้าไปห้องคืนในครัวก่อนนะ แล้วองค์พินทองเนาะเดินไปหน้ากุมเสนา เดินออกก่อน จากนครเนาะถิ่นเขาสิเดินเข้าดอกป่าไพร นี่แหละครับ พ่อพระองค์ และอีกบ่โดนกะสิได้ไปถึงที่ดอกเฮือนซาน ละมองเห็นสาวตาหวานนั่งอยู่ซานดอกเฮือนน้อย ละตาพี่คอยเนาะมองสิ่งเห็นนางมางามนิ่ง งามงาม ละบ่มีการรอรี เข้าไปคุยเบิ่งก่อนนา เข้าไปคุยเบิ่งก่อนนามางามล้ำบ่กลัวไผเอ้ยละนา เสนา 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 มานี่ก่อน ครับผม เอาจังซี่ ให้พวกเจ้านี่เบิ่งต้นทางเอาไว้เด้อ เบิ่งต้นทางทางนี้ เบิ่งต้นทางทางนี้ หาแต่มีเหตุการณ์อิหยังเกิดขึ้น ครับ เฮาสิเข้าไปคุย ระวังดีๆเด้อ ครับ แล้วปลายทางไผสิเบิ่งบัดนี้ครับ เอาปลายทางเฮาสิไปเอง ติ เอาพี่ เอาสวัสดีน้องสาว เอายืนคอยผู้ใดล่ะ คือจังอยู่ผู้เดียวแท้ ป้าโธ่ มาคือนางในฝันเปียบเลย คนสวย ยืนคอยผู้ใด อยู่ผู้เดียว รูปร่างหน้าตาสะสวยงดงามอยู่ในป่าจังสิบ่ย้านคู่ย้านคนมาพ้อบ่ ผู้ใดมาพ้อเขาก็สิมักตัวงามปานนี้แหม ว่าเป็นไผมาจากไส จั่งใด๋จะมาเว้าเกี่ยวเว้าวนจั่งซี้ บ่เคยเห็นหน้าเห็นตาจักเทื่อ โอ้ย ย่านอดใจบ่ได้อยู่ดอก งามปานนี้กอดจักเทื่อแน่นะ อ้าว หยุดก่อนคุณ ดูการแต่งตัวก็ภูมิฐานดีอยู่ดอก เป็นหยังจะมีนิสัยเลวทรามขนาดนี้หึ คุณรู้บ่ว่าฉันน่ะมีผัวอยู่แล้ว โอ้ มีผัวแล้ว เป็นหยังจั่งบ่ถามหน้าถามหลังแน่ฮะ แล้วคุณเป็นไผมาจากไส จั่งกล้าบังอาจมาเว้ากับฉันแบบนี้ฮะ พี่เหรอ นี่ละเขาคือว่า เจ้าเมืองพินทอง ซื่อพญาพินทอง คนสวย เจ้าสิมาอยู่กับบักกำพร้านี่ เจ้าสิได้กินหยังอยู่หยัง เอากับพี่เถอะนะ พี่นี่เป็นเจ้าเมือง บ่อึดบ่อยากเงินทองของเขา เต็ม น้องอยากได้หยัง ทุกสิ่งทุกอย่าง บ่อึดบ่อยาก หล่าน้องสาว ละพี่นี่หมายมาหมั้นมาขัน โอ้ เนาะเป็นคู่ พุ่นกะสู้ พี่กะสู้ ไผเด้น้อสิได้อัดประตูใส่เหลี่ยมไว้ เอามือต่อยเขาวางจัง ละเจ้าผู้หวังน้อใส่กว้าง ป่ามัดซิวกุ้งกะแจน ละพี่นี่นะ มันเป็นน้องน้อแดวแดนแด่ ป่าซิวกุ้งบ่แจนวัง อดสะฟังพี่เว้า อดสะฟังพี่เว้า เถิดนาแม่ดอกคนสวย ละพี่นี่รวยดอกเงินแสน ได้อยู่วังน้อเวียงกว้าง นี่ล่ะคนสวย นี่ล่ะคือพญาพินทอง ได้มาพ้อคนสวยแบบนี้ อดใจบ่ได้แล้ว เจ้าสิมาอยู่กับบักกำพร้านี่สิอยู่กันบ่ได้ดอก คนสวยๆ จั่งซี้ต้องเข้าไปอยู่ในวังพุ้น มันจั่งสิแม่น จั่งสิเหมาะสม เจ้าอยากได้หยังทุกสิ่งทุกอย่างบ่อึดบ่อยาก เจ้าอยากได้หยังพี่สิยอมหาให้ตามใจ บ่กินบาดนอกจากเดือนอยู่ฟ้ายอมหาให้คู่ส่วน ต้องการหยัง อันนี้พญาเอ๋ย ละแม่นเอาไผเก่าได้แล้วแต่ใจสิฮักฮ้อง งาม เอ๋ย ละทุกข์หรือมีนั้นก็บ่ขอเว้าให้เข้าใจ ละพี่กำพร้าเพิ่นฮักได้ดีเด่นเนาะเหลือหลาย ละพังงาใหม่มาซ้อนกอดนอนนอดมแก้ม ละบ่อยากเป็นนางแหม่มในวังดอกเด้อพี่ ละบอกว่าพอกันที ละบ่มีใจเนาะให้เจ้าอย่ามาเว้า กะสั่งตาม โอ้ยเด้ชายเอ้ย โอ้ย โอ้ยเด้น้อง เอาว่าจั่งใดก็สิบ่มักซั่นบ่น้องสาว ท่านเอ้ย พังงาน่ะรักท่านบ่ได้ดอก พัง งาน่ะ รับบ่ได้อีก มันแปลกบ่อนใดจั่งสิรับบ่ได้ สิแปลกไสบ่แปลกไส ก็บ่เห็นที่สิสำคัญ ใจของพังงาน่ะ ฮักอ้ายกำพร้าคนเดียว ถึงอ้ายกำพร้าสิขี้ร้าย บ่มีหยังก็ตามแต่ พังงาฮักแล้ว พังงาบ่มีเปลี่ยนใจก็แล้วกัน หล่าน้องสาว ละคันแม่นพี่ได้น้องเอาเป็นคู่ไม้สิม และจักให้มีน้อความสุขทุกข์บ่เวินเข้ามาใกล้ อยากได้หยังพี่สิยอมหาให้ตามใจ บ่ขินบาดนอกจากเดือนอยู่ฟ้ายอมหาให้คู่ส่วน ละฝนตกลินพอดินจืน สาวพังงาน้องบ่ต้องได้ไปเมิน ละตกกลางค่ำกลางคืน ละพี่สิอ้อมอ้อย พี่สิอ้อมอ้อยเนาะอ้อยน้อง เขาบ่นอน คนงามเอ๋ย นี่ละพังงา คนสวยๆ งามๆ จั่งซี้ คือจั่งเว้าร้ายแท้ ดุร้ายแท้ เว้าคำเดียวก็บ่มัก คำเดียวก็กำพร้า สองคำก็กำพร้า เอาละ เมื่อมาพ้อจั่งซี้เจ้าบ่ต้องการใส่ไม้อ่อน บ่ได้ จำเป็นต้องใส่ไม้แข็ง ผู้ใดสิมาเห็นเราน่ะ จำเป็นต้องปลุกปล้ำกันเสียเลย อันนี้เธอคนสวย หากว่าเจ้าบ่เอากับพี่ ไปอยู่ในวัง มื้อนี้สิกอดเอาซะเลย จูบเอาซะเลย หอมได้เรียบร้อยบริบูรณ์บา เอ้ย โอ้ย โอ้ย นี่ ท่านพญาพินทอง หึ ท่านเฮ็ดอิหยังลงไปท่านฮู้บ่ พังงาน่ะเป็นเมียของผม บักกำพร้า ท่านสิมาไล่กอดไล่ปล้ำจังซี่ หมายความว่าจังใดกัน ผมอุตส่าห์หนีมาอยู่ป่าอยู่ดงแล้ว ท่านอุตส่าห์ยังติดตามมารังควานผมอีก เฮ็ดจังซี่มันหมายความว่าจังใด กำพร้า นางพังงานี่เป็นเมียของกำพร้าแม่นบ่ แม่น นี่แหละพังงาเมียของผม เฮานี่มักเมียของโต โอ้ย สิมามักจังใด เมียเจ้าของก็มีอยู่บ่แม่นบ่ ให้ซะเถาะกำพร้าเอ้ย ขอซะเถาะ ขอซะ บ้า มาสิขอกันง่ายๆ เมียทั้งคนเนาะ พังงาบ่เอาเด้อแบบนี้ บ่ต้องตกใจดอกพังงา โอ้ย จังใด๋ล่ะ กูจะมาเครียดให้บักกำพร้าหลายแท้เนาะ ละว่าเอาน้อพญาเอ้ย และอย่ามาขอกันด้านๆ อย่าป่วยวานความใน เมียของไผก็แพงฮักดังกันเสมอดำ และอย่ามายามกันถอน พ่อนั้นเคยตัดรอน ไล่หนีบ้านนครอยู่ หนีมาไกลสุดกูยังนำความเดือดร้อน มาให้ว่าเก่าความ อันพังเออ เมียของผม ผมเคยได้อยู่ร่วม เคยได้ร่วมนอนนำกัน ท่านอย่าฝันว่าผมยอม สิยกนางให้ตัวท่าน สิประหารผมยอมได้ แต่เอาเมียผมไปยอมบ่ได้ดอกเด้อท่าน ขอเชิญองค์ราชา จงรีบกลับเด้อสู่บ้านสถานกุม แม่นถิ่นเดิม โอ้ยเด่นเนาะ เออ โอ้ยโอ้ย อันนี้ล่ะพญา พญา ท่านน่ะ สิมาเฮ็ดจังซี่บ่ได้ ผมอุตส่าห์หนีมาไกลแสนไกล ท่านยังทำแบบนี้ได้ ทำลงไปได้จังใด ท่านจงกลับคืนเมือบ้านซะ ผู้ข้านั้นบ่ยกให้ดอก เป็นตายร้ายดีจังใดก็บ่ยกให้เมียทั้งคน คันยกให้พญาไปแล้ว ส่ำยกหัวใจเจ้าของให้ไป มันให้ไปบ่ได้ดอก นี่กำพร้า หมายความว่าบ่ตกลงแม่นบ่ แม่น เอาละ เรื่องใดสิไปยกให้คนง่ายๆ เมียทั้งคน ถ้าหากว่าบ่ตกลง เฮานี่ก็ลูกผู้ชายคือกัน บ่เป็นหยัง บ่แย่งเอาเมียผู้ใดไปฟรีๆ มิฉะนั้นแล้ว เฮานี่สิท้าพนันกับโต เอ้า ให้เอาไก่เข้าไปตี มันบ่เกี่ยวกันนี่ล่ะ สิไปตีไก่จังใด ผมบ่ได้ไปพนันกับผู้ใด เอา บ่ได้ไปพนัน เฮาพนันเอง ไก่ของเฮานี่เคยชนะมาเจ็ดย่านน้ำมาแล้ว เจ็ดทวีปเคยตีมาแล้ว ให้โตนี่หาไก่ไปตีกับไก่เฮา ถ้าหากว่าไก่โตแพ้ พังงานี่เป็นเมียของเฮา เข้าใจบ่กำพร้า วันถ้วนเจ็ด ให้นำไก่เนี่ยไปชนที่ท้องพระโรง ข้าพเจ้าสิคอยอยู่หั่น เข้าใจบ่ ฮะ ถ้า ให้จังซั่นก็ได้ คิดเบิ่งดีๆ เด้อกำพร้าเด้อ ถ้าท่านว่าจังซั่นก็ได้คือกัน กำพร้าก็มักคือกัน อันคนใจใจนี่ สิใจส่ำใด กำพร้าสิหาไก่ไปสู้ หมายความว่าสิหาไก่ไปสู้อยู่ เอาละ จังซั่นบ่เป็นหยัง มื้อนี้เฮาสิกลับก่อนละ อารมณ์เสีย บ๊ายบาย ลาก่อนคนสวย เฮ้ย เขายืนอยู่นำผัวอยู่แท้ๆ ยังมีหน้ามาคนสวยอีกอยู่ ปาดโธ่ คนจังใดมาหน้าด้านหน้ามึนกระดอกกระเดื่อแท้ ฮะ เป็นจังใดแน่ล่ะ พังงา พี่น้อย เก็บคิงหม่องใดแน่ล่ะน้อง พี่นี่เสียใจหลายหลาย พี่มาบ่ทัน เกือบซะแม่นน้อง เก็บคิงบ่ล่ะล่ะ พังงาบ่เป็นหยังหลายดอก โชคดีที่อ้ายมาทัน ถ้าช้ากว่านี้ก็บ่รู้ว่าจั่งใดสิเกิดขึ้นกับพังงาจั่งใด อ้ายปะกำพร้า นับว่าเป็นโชคดีของเฮาอีกเทื่อหนึ่งเนาะพังงาเนาะ จ้า แต่ว่าความที่อ้ายรับปากไว้กับพ่อพญา จักสิเฮ็ดจั่งใด ความโมโหก็ทำให้พี่รับปากเพิ่นไปซื่อๆ นี่ล่ะ อ้ายบ่ต้องไปหนักอกหนักใจอิหยังดอก เรื่องแค่นี้ พังงาว่า อ้ายผีน้อยจั่งซอยเฮาได้จั่งซั้นล่ะอ้าย แม่นตัวละเนาะ ผีน้อย แม่นบ่อ้ายผีน้อย จั่งซี้ซั้นเด้หมู่ แม่นหยังเฮ้ย แม่นหยัง คือว่าพญาน่ะ ผลัดให้เฮา 7 มื้อ ให้เฮาเอาไก่เข้าไปชน คันเฮาบ่เอาไก่ไปชนตามนัดหมาย เพิ่นว่าสิเอาพังงาไปเป็นลูกเป็นเมียของเพิ่น จั่งใดใส่หน้าที่บังคับเฮาคักแน่แท้ มาสร้างว่าจั่งซั้นแท้กำพร้า มึงสิเฮ็ดจั่งใดฮะเนี่ย เฮาก็บ่ฮู้คือกัน ก็จั่งว่าปรึกษาพวกโตอยู่นี่ล่ะ โอ้ ปรึกษา เอาจั่งซี้ซะ เอาจั่งใด บ่มีไก่ไปให้เพิ่นตีติ ยกเมียมึงให้เพิ่นเลย โอ้ย คือใช่มึงนี่ก็ได้บ่ เว้าจังได๋ เมียเฮาก็คือเมียเฮา ส่ำคนผู้เดียวกัน ยกให้เพิ่นไปแล้ว เฮาสิหายใจได้อยู่จังได๋ ฮักกะด้อเมียเจ้าของเนาะ นอนนำซุมื้อแม่นบ่ กูอิจฉา กูอิจฉา อิจฉา อิจฉานั่นล่ะ เฮ้ย กำพร้า บ่ต้องคิดยากดอก เขามีทางออกให้ เออ ว่าจังได๋พี่น้อย เอาแบบนี้เฮ้ย แหวนนั่นเด้ แหวนวิเศษ โอ้ย อย่าบอกจะเลี้ยงแหวนเลย อ๋อ แหวนที่โตให้เฮา เป็นหยัง สุดอยากได้ไก่ไปตีติ ไอ้บ่อยากจังเม็ด มีอยู่บ่จอง โอ้ย เลี้ยงไก่ เฮาเซียนไก่อยู่แล้ว ให้มึงไปเอาไก่เนี่ย ไก่ใส่ ไก่พันธุ์ตอนน้ำถมพญาล่องหัวลานนั่นแล้ว ตีมาหลายสนามแล้ว ชนะทุกสนามเลย ชนะทุกสนามเลย ตีเก่งขนาด บักหวายเลย เดือยซ้ำนี่ ไก่พญาล่อง เออ โอ้ย เสี่ยวมาได้จังได๋ อันตั้งแต่อันรออำเภอจตุตีกะแพ้เขาอยู่ แม่น ของเพิ่นตีมาแต่ว่าจักกี่หม่องทั่วประเทศ ทั่วราชอาณาจักรเพิ่นชนะมาแล้ว แม่นเหรอ อย่าจะไปเสียบักห่ามันบ้า ไก่ตีไก่พญาล่องใหญ่แล้ว ใสสิชนะไก่พญาได้ ไก่พญาคัดมาร้อยเอ็ดเจ็ดหัวเมือง โอ้ย เอาคือเฮาว่านั่นล่ะ แหวนวิเศษเฮา ไปแกว่งปรารถนาที่หัวไฮ่ปลายนา ปรารถนาเอาตัวสิได้สิ่งสมใจปรารถนานึก สามารถชนะไก่พญาได้เด้อเฮ้ย เฮาก็ลืมเนาะ เอาจังซี่ แนวใดเลย มันสิตีชนะไก่ได้ ตัวลองคิดเบิ่งดู มันยาก ไม่หยังหรือว่า งูเห่าดิ โอ้ย งูเห่าจังได๋มันบ่แม่น สิไปตีกับไก่จังได๋ จอนฟ้อน จอนฟ้อน จอนฟ้อนกับสู้งูเห่าบ่ได้ เอา เขาบ่ได้ตีงูเห่า เขาตีไก่ ตีไก่ พญาจอนฟ้อนเด้เฮ้ย รับปากกับตัวไว้ว่าสิซอยเหลือถ้าเดือดร้อน ให้พญาจอนฟ้อนแปลงร่างเป็นไก่ตี เฮ้ย จอนฟ้อนกับไก่บ่ถืกกัน คิดสภาพเบิ่ง ตาจอนฟ้อนแปลงร่างเป็นไก่ตี ไปตีกับไก่พญา อุเละตุ้มเปะ แม่นคือความพี่น้อยว่าอีหลี พญา น้องบ่ต้องตกใจหรอก รับรองว่าน้องน่ะบ่ได้ตกเป็นเมียของพญาแน่นอน เอาละ ถ้าจังซั่น ไป เฮาพากันเข้าไปพักซะก่อน มื้ออื่นเฮาสิไปหาพญาจอนฟ้อน เว้ากับเพิ่น ให้เพิ่นมาซอยกันแล้วกันเนาะ ไป มื้อนี้อ้ายสิพาเดินทางเข้าพักเนาะพญาเนาะ อันนี้น้องลา มื้อนี้เฮาเข้าไปนอน นอน แต่ว่าก็สิจักสิหลับบ่หลับดอก นอนก็ได้ บ่หลับจังได๋ ไปพี่น้อย สิพาไป ผ่านมาแล้วเธอก็ผ่านไป หัวใจผมได้แค่ความช้ำ ที่เขาฝากไว้เพียงความทรงจำ บันทึกช้ำฉบับนี้ลงกลางใจ ผ่านไปครั้งแล้วครั้งเล่า นานเข้าร่างกายก็สมสาร ตัวผมเปรียบเหมือนธนาคาร บันทึกช้ำในวันคืน หลายที หลายหน หลายๆ คนเธอก็จากผมไป ยังจำได้ในความหมองมน ปีเดือนผ่านพ้น จนอ้ายจ่อยผอม เขาบ่ปองสิเป็นคู่เคียงกาย รักเพื่อหวังทำลาย หลอกกันเนาะนี่ กี่ทีที่ต้องผิดหวัง กี่ครั้งแล้วที่ปวดใจทน เป็นทางผ่านของผู้หญิงหลายคน ที่ผมทนรองรับอารมณ์เธอ เธอใจรักนาง เขาทิ้งขว้างไปอย่างไม่อาลัย ผมเจ็บปวดรวดร้าวถึงทรวงใน จนใกล้ตายสุดแสนทรมาน ธนาคารเก็บความช้ำหัวใจ ผมไม่เคยได้สมหวังสักที ในดวงนี้มีแต่ความขมขื่น กลางคืนก็เศร้ากลางวันเพ้อพวงหา รักผู้ข้าวตั้งแต่ผิดหวัง บ่มีคนจริงจัง ฮักผู้ใดก็เพ้มา แล้วฟังเสียงฟ้าละฮ้องตึงดังตึงๆ อยู่ทางไกล แล้วฮอดยามฝนลาไหลดอกสังสาคันลาแล้ว เครือมันแก้วให้พากันลงขอกอมันเอ้ย ให้พากันเกิดติ่ง แล้วฝูงปูปลาอย่าพากันอยู่นิ่ง สิตายค้างอยู่วางเคิน แล้วฟังเสียงฟ้าละฮ้องเอิ้น ฟ้าฮ้องผ่าหัวปลาหมอ ละหน่อไม้หักหน่อกลางกอหมู่เขาดอกกำลังกลม หัวลมหนาวมาแล้ว ผ้าแพรนวมขายได้คำ ละการเฮ็ดไฮ่ทำนา นับแต่มื้อสิจองนาว สิดึงเข้าขึ้นใส่ลาน ละไผผู้นาอยู่ใกล้บ้าน คือสิปีบอยู่ในใจ ละบ่ทันโดน สิได้ขัวบักหอยไง อ่อมเข้าเบี้ยดอกลงสวม ผักลืมผัวผสมต้ม สังนัวดีแซ่บอร่อย ละน้อยก็หัวลมบอย ไผผู้มีคู่ซ้อน คันนอนรวม สิอุ่นโอนว่าเด้อคน โอ้ยละนาม เอาละ มื้อนี้ก็ถึงวันถ้วนเจ็ดมาพอดี ครบ 7 วันพอดี นับตั้งแต่ไปท้ากับบักกำพร้า ว่าให้มันเอาไก่เข้ามาชนกันอยู่ที่ท้องพระโรง มื้อนี้ทางฝ่ายพินทองก็ได้เอาไก่มาเรียบร้อยแล้ว แต่ว่ารอบักกำพร้าเท่านั้น มันยังบ่ทันเห็นมา ถ้าหากว่ามันบ่มามื้อนี้ก็ถือว่ามันแพ้ โอ้ย แน่นอน เอา เป็นจังได๋ไก่เฮา พระองค์เอ้ย ไก่เฮาเนี่ยดีคักๆ แล้วครับบาดนี้ โตงี้ จะแตก นั่น สบายมากครับ ก็คิดเบิ่งแล้ว มันชนะมาหลายทวีปแล้ว เอาผ้ามา เอาผ้ามา ท่านก็ อันนี้มันบ่แม่นสามสายเลือด มันเป็นสี่สายเลือด ให้น้ำก่อน มันมาหลายอย่าง เอาใส่น้ำใส่หนองใส่เรียบร้อย และอันนี้ก็มาเดินเหนี่ยวดันมาประชันกันท่าแข่ง บ่แม่นการลงแฮง หากเป็นการต่อสู้ทางกำไก่พญา และส่วนว่าไก่กำพร้า ให้น้ำดีๆ มาแล้ว มาแล้ว ส่วนว่าไก่กำพร้า รูปร่างจ่อยดอกความสูง หากคิดสู้ประชันนาย เว้าเรื่องตายบ่มีจ่อย ลมใบไหวเลยเดินดัน ถึงเวียงวังนอของคน ยินแต่เสียงนอกุกเอิ้นว่ามาพี้ มาทางพี้ มาทางพี้ อย่าอยู่นานโอ้ยเด่นนอ เออ โอ้ยโอ้ย ถวายบังคมยาพอ อ้าว ตอนนี้ มาพอดี กำพร้าก็เอาไก่มาเรียบร้อยแล้ว เออ หมายความว่าไก่ก็ได้มาเรียบร้อย ใส่ไก่เอามาเบิ่งกันน่ะ นี่เด้ ตัวใหญ่ๆ นี่เด้ จ่อยๆ พร้อม ไก่ตัวขนาดเนี้ย รับรองว่าไก่เฮานี่บ่ได้พ่อน้ำดอกนี่ ฮะ ของตัวบินหนีเลย แล้วว่ามันไก่พญาบ่ได้พ่อน้ำบินออก ให้คิดเบิ่งจังซี่ก็แล้วกัน นี่ล่ะเขาเอิ้นเซียนไก่ เบิ่งแต่หัวก็ ตีไก่ซ้ำไหน เอาบ่ได้ดอก เอา ให้น้ำให้หนองเรียบร้อยแล้วก็เอาไก่ปล่อยใส่กัน หากว่า แต่เฮาต้องมาสัญญากันจักหน่อยกำพร้า ถ้าหากว่าไก่ของเรานี่ชนะ พังงาเมียของโต ยกมาให้เฮาเด้อ แม่น ตกลงครับ เอา ให้มันชนะ เอา ซะก่อน ปล่อย เขาใส่กันเสียนะ เอา ได้เลย เอา เคลียร์ไก่ เอา ปล่อยเข้าไป เอา เอา จิกแล้ว เอา ไก่เฮาไปยิงบ่ตีปะ ตาย ตาย โอ๊ย โอ้ย บินไปแล้ว ไก่พญาบินออกเลยบาดนี้ โอ้ย ชิบหายเอ้ย โถ่เอ้ย โถ่ ปะโถ ให้น้ำแบบไหน เอา มันเป็นหยังจะข้อขาดล่ะเนี่ย เอาชนะแล้วครับ ฮะ เอาผ้าตุ้มไป ยังข้อขาด เอาผ้าตุ้มไป ฮะ ไอ้เฮาเป็นหยังจังข้อขาด เล่นขี้โกงนี่หว่า ลูกพ่อ ลูกพ่อ ขี้โกงจังได๋ครับพญา ธรรมดาไก่เขาเอามาชนกัน บ่แม่นเขาเอามากัดกัน แม่นพระองค์ เอา ไก่เฮานี่ข้อขาดไปเลย ไก่พญาบ่สู้ยังไง เอาละกำพร้า เมื่อไก่แกชนะแกก็บ่ต้องดีใจ โอ้ย ธรรมดาเนาะ เดี๋ยวบัดนี้เฮาสิให้โอกาสแกอีกครั้งหนึ่ง บัดนี้เฮาสิเอาหยังมาแก้ครับบัดนี้พ่อพระองค์ เอาไก่ไปเก็บซะก่อน ไอ้ไฟฟ้าราษฎร เอาไปเก็บเลยไป เอาไปต้มใส่หม้อเลย นี่ละกำพร้าเอ้ย บัดนี้นั่น ไก่ของเจ้าชนะแล้วก็บ่ต้องดีใจ บัดนี้ข้าสิบอกว่า ให้เอาควายเข้ามาชนกัน อันนี้มันตัวน้อยเหลือเกิน มันเบิ่งยาก เอาควายตัวใหญ่ๆ มาชนกันเลย บ่ยอมแพ้เลยบ่ เอาควาย บ่ยอมแพ้เลย บ่ให้แพ้บ่ได้ เอา เรื่องใดสิแพ้ไปยังไง ถ้าหากบ่ได้นางพังงา เอา นี่ละเฮาให้โอกาสแกเด้อ อีก 7 วัน นำเอาควายตัวใหญ่ๆ มาชนกันที่ท้องพระโรง ถ้าท่านยังแข็งใจอยู่แล้วก็ เอาละ ผมรับคำท้าอีกก็ได้ เอา มิฉะนั้นแล้ว มื้อนี้เฮาสิเข้าไปพักก่อน อารมณ์เสีย ให้อย่าลืมเด้อ วันถ้วนเจ็ด เอามาให้ได้ 7 มื้อ 7 มื้อ อีก 7 มื้อ โอ้ย อารมณ์เสีย ไปดอก อู้ ว่ามันสิยอมแพ้ง่ายๆ บ่แม่นตั๊ว มีแต่สิหนักไปหน้า มา เอ้า เป็นจั่งใดก็เป็นซะละ ได้รับปากเพิ่นไปแฮงแล้ว เฮาต้องหาทางออกให้ได้ก็แล้วกัน ไป มื้อนี้เฮาเมือบ้านจ่อง ไป มา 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 ตอนนี้พังงาสิถ่าเฮาอยู่บ่แฮง ยัง ฉันยังไม่ตาย ยังหายใจสบาย และยิ้มได้เต็มหน้า ฉันเสียเธอไป จะไม่ยอมเสียน้ำตา ให้ใครมาสมน้ำหน้า ว่าฉันเป็นคนอ่อนแอ หอบสังขารสมสารของเธอทื่นไป อยู่ไม่เท่าไร ใจก็เริ่มเปลี่ยนแปลง เมื่อไม่รักดี บอกกันทีฉันนี้ไม่แคร์ หัวใจของเธอเปลี่ยนแปลง เมื่อคิดวันแน่ขอเชิญเธอไป ตามใจเจ้า คันว่ามันดี ทางอ้ายก็บ่ว่า ก็ยังยิ้มทั่วหน้า สดชื่นอย่างจัง เพียงหนึ่งครั้ง ยังอยู่บ่ทันตาย สำบายดีเลยเนาะ ใจเพียงพอสิหยุดยั้ง ยัง ฉันยังไม่ตาย เมื่อเธอนั้นไม่คิดอาย จะหาชายใหม่ก็เชิญ จะไม่ขัดขวางหนทางที่เธอเลือกเดิน ฉันคงชั่วช้าเหลือเกิน ที่เธอเมินฉันคงไม่ดี เจ็บครั้งนี้รู้ดีว่ามันเจ็บ กรวดน้ำสำเร็จ เจ็บไม่นานก็หาย เจ็บใจของเราปวดลึกๆ แต่ไม่ถึงตาย ยังหายใจสบาย และยิ้มได้ไม่ยอมแพ้ใคร ใจถือมั่น คืนวันคือเก่า บ่เคยคิดโศกเศร้า ให้คนเว้ากล่าวยาว บ่อาจห้ามให้ฟ้าบ่มีฝน ห้ามหัวใจของคน แม่นไผสิทำได้ และตะเว็นตกค่ำค่อยได้คอยเสี่ยวสหายแพง และตะเว็นแดงบ่เห็นมา อังอุราบ่มีเว้น ละหรือตกเป็นเขาแพ้เขาบ่แลนอหลิงลำ ละเขามาทำบักกำผ้าจังมาสาแม่นคำทาง ละพังงาน้อยน้ำค้างใจเหงาต่างเป็นทรงงง โอ้ย เลยสิปลงวาจาไขเว้าด่วนไปอะไรหน่อย ละเจ้าอย่ามองไปเลยหน่อยสีคำพลอยพังงาอุ่น ละบักกำพร้ามันมีบุญ มันบ่ตายคันดอกนา ละมันบ่ตายคันดอกนา มันมาแท้ อย่าห้ำฮ้อนเอ้ย โอ้ย ละนา ค่ำมืดเปิดตาปานนี้ บักกำพร้าไก่ไว้ตีกับไก่พญากา บ่เห็นโค้งตามมา เฮ้ย จักเป็นตายร้ายดีจังใดก็บ่ฮู้ โอ้ เป็นจังใดจังบ่คืนมาจักเทื่อน้อ พังงาเด้น้อ น้องหล่า เอ้ย น้อ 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 ค่ำมืดปานนี้ก็ยังบ่เห็นโค้งต่าวคืน พังงาก็คือกัน เบิ่งยามใดก็นั่งเหงานั่งเศร้า จักเป็นอิหยังกะด้อกะเดี้ย เอ้ย พังงาเอ้ย น้องหล่า เป็นจังใดอยู่นี่ สมาหน้าเหงาหน้าเศร้าแท้หั่นนี่ บ่เศร้าจังใด อ้ายผีน้อย ค่ำแล้วปานนี้อ้ายคำผาดเพิ่นก็ยังบ่ทันได้มานี่ ไปตีไก่จักว่าสิแพ้เพิ่นหรือจังใด ส่ำพ่อว่าอยู่นี่ล่ะ อ้ายก็นั่งคิดฮอดฮวน เอาจังซี้เนาะหล่าเนาะ เอาจังใดอะ เฮารออีกไปจักหน่อยหนึ่ง คันมันบ่มาอ้ายสิไปตามมันฮอดพุ้นละหม่องพุ้นละเนาะ จ้า บ่เป็นหยังดอก และกำพร้ากลับมาบ้าน ใจบ่บานเอ้ย แม่แต่น้อย ในหัวใจมันเลื่อนลอย น้ำตาแก้ม น้ำตาแย้มแม่นหลั่งลง เบิ่งเหตุการณ์มันจงจง เบิ่งเหตุการณ์มันจงจง ประสงค์เด่นใจกษัตริย์ ต้องการนางอย่างเห็นชัด จังค่อยตีคะแนนแต้ม เลยหาแนวประชันสู้ นัดประลองกันดู คันเฮาแพ้เสียวอนเสียวอน คิดขึ้นมามันหัวหมุน น้ำตาซึมลงสู่เบ้าหัวใจเอา อังมาโนโอยเด่นนอ เออ โอย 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 ได้ ผีน้อยมานั่งเหงาสกมกอยู่แท้ เอ้ย มาแล้วตอนนี้แม่ อ้ายกำพร้า มันบ่อ้ายเป็นจังใด อ้าว เป็นหยังมาฮ้องมาไห้มาจังซั่นหั่นนี่ บักผีน้อยเอ้ย เพิ่นย่างบ่ทันข่อยบ่พังงา เป็นหยัง กำพร้ามันเป็นหยัง มันเป็นหยัง ว่าไก่ ไก่ ไก่แพ้ ไก่พญา ไก่แพ้สันติอยู่นี่ ไก่บ่แพ้ดอก ไก่บ่แพ้ มึงไห้เฮ็ดหยัง ไก่มันชนะอยู่ แล้วมึงไห้หาสแตกติ พญาเลยติ เป็นตาซังอุบาทว์ เอ้า เว้าให้มันฟังนะกำพร้า ว่าจังซี่ดอกผีน้อย พังงา เที่ยวไก่ไปตีกับพญา ไก่เฮาก็ชนะอยู่ คักขนาด แต่ว่าพญานั่นติเพิ่นบ่ยอมแพ้ เพิ่นว่าอีก 7 วัน เพิ่นให้อ้ายนั่นหาควายไปชนควายของเพิ่น จังซั่น ในพระราชวังอีกว่าซั่น จักอ้ายสิไปเอาควายไสไปสู้กับเพิ่น บัดนี้สิให้ไปชนควายซั่นบ่อ้าย แม่น อ้ายก็เลยคิดยากซั่นดอก แต่ว่าบักจ่องมันคิดยากกว่าอ้ายไปอีก ก็เลยไห้นำทางมาซั่นเด้ โอ้ย พะงากะละว่าแม่นเรื่องใด เรื่องแค่นี้สิมาคิดยากเฮ็ดหยัง มีอ้ายผีน้อยอยู่ทั้งคนเนาะอ้ายเนาะ นั่น ผีน้อยอีกแล้ว นั่น มึงสิเฮ็ดจั่งใดกำพร้านี่ มึงสิเฮ็ดจั่งใด คือจั่งพะงาเว้านั่นล่ะ เพียผู้มันคิดออกป่องใส ฮู้เหตุการณ์รอบหน้าไปได้หมดทุกเหตุการณ์ แม่น มันว่า มันสิยากหยัง อย่าไปไห้ เออ สิ ย้อนบักผีน้อยนี่ล่ะ ไห้กะดอกกะดัดกะเดียปานเรื่องใหญ่เรื่องโต แหวนนั่นเด้ แหวนของเฮา อ๋อ แหวนอีกแล้ว แหวนของเก่า มึงสิเอาแหวนไปหยังหะยา มันคือสิดีวิเศษอีหลีแท้ ซอยเฮาฮอดสองเทื่อสามเทื่อแท้ผีน้อย มันบ่ดีจั่งใด มันเป็นแหวนวิเศษของแท้ของจริง เอาจั่งซี้ โตไปแกว่งปรารถนา พญาเสือโคร่งนั่นเด้ โตลืมไปแล้วติ พญาเสือ เออ พญาเสือรับปากสิซอยโต ให้พญาเสือแปลงร่างเป็นควายไปชนกับควายพญา เอ้ย จ่อง โอ้ย กูว่าเอาจั่งซี้ซะ เอาจั่งซี้ซะกำพร้า เอาจั่งใดจ่อง เอาควายแม่นบ่ เออ ควายมันต้องเป็นควายเหล็ก ควายเหล็กกะสู้บ่ได้ ชนไปชนมาน้ำมันมึงหมด ควายพญากะชนะคือเก่า แน่ เอาที่เฮาเว้านั่นล่ะ แม่น ปากตะเวน แม่นคืออ้ายผีน้อยเว้านั่นล่ะ แม่นอีหลีตัวละเนาะ ฮะ ถ้าจั่งซั้น เป็นอันว่าเฮามื้ออื่นจั่งไปหาพญาเสือไป มื้อนี้อ้ายสิพาเข้าพัก ไป รีบไปกันเถอะน้องไป ไปจั่งซั้นเฮาไปเตรียมสิ่งเตรียมของเด้อกำพร้าเด้อ ไปเตรียมไว้โลด มีความสุขเนาะ บักกำพร้าเนาะ โอ้ย กูอิจฉาเด้ ครับ จากนั้นกำพร้าก็ได้ไปหาควายไปชนกับควายพญาครับ ซึ่งควายนั่นก็คือพญาเสือที่รับปากว่าสิซอยเหลือนะครับ แปลงเป็นควายก็ไปชนกับควายพญาพินทอง ก็รู้สึกว่าชนะเหมือนเดิมครับ พญาพินทองนี่เกิด เสียอกเสียใจเป็นครั้งสุดท้ายที่มีการแข่งกันอีกครั้งหนึ่งครับ บัดนี้เป็นการแข่งเรือครับ โดยเอาคนต่อคน ยายใจงามนั่นก็เลยแปลงร่างนี่เป็นเรือนะครับ ให้กับกำพร้า พอเวลาถึงแข่งกันอยู่กลางแม่น้ำแล้ว ยายใจงามเนี่ยก็เลยแปลงร่างเป็นพญานาค พญาครุฑใหญ่ตวัดเรือของพญาพินทองเนี่ยล่มลงกลางนาที ทำให้พญาพินทองนี่ตายอย่างบ่มีวันคืนมา ทำให้กำพร้าและนางพังงาเนี่ยดีอกดีใจพร้อมโดยผีน้อย พร้อมทุกคนครับมีความดีอกดีใจ ฉากนี้พบกับผีน้อย กำพร้าและพังงาอีกแล้วครับ เป็นจังได๋จอง เฮ็ดจั่งใด๋เฮาก็ชนะไปหมดดอก โอ้ จังซั่นล่ะเนาะ มันก็แล้วแต่บุญพาวาสนาส่งจองเอ้ย คันเฮาบ่ได้ผีน้อยมาช่วยเหลือ เฮ็ดจังได๋เฮาจังสิอยู่ได้ปานนี้ อันนี้ล่ะ ผีน้อย เฮามาส่งห่าวแท้หมดเลยวะ นี่ล่ะพังงาเอ้ย บัดนี้เฮาคงสิหายทุกข์หายโศกจักเทื่อหนึ่ง เฮาคงสิอยู่ดีมีความสุข คงสิบ่มีไผมารบกวนเฮาอีกแล้วนะแม่เนาะ แม่นแล้วอ้าย คงสิเป็นสิ้นกอสิ้นเกณฑ์ของเฮาเสียทีเนาะ แม่น ไป มื้อนี้อ้ายสิพาน้องพังงานั่นเข้าไปพักผ่อน เพื่อให้หายกลุ้มใจมาหลายมื้อ มื้อนี้เฮาต้องนอนให้เต็มที่แม่นบ่แม่ จ้า ไปออกเดินทางกันน้องไป กดปุ่มติดตามรับชมคลิปใหม่ๆ ฟรีเด้อ